충남 보령에서는 70대 할머니가 숨졌습니다. 창고 시설물을 점검하다가 강풍에 날아간 걸로 보이는데 20m 떨어진 옆집 마당에서 발견됐습니다. 태풍이 훑고 간 서해안 쪽의 피해 상황을 정영재 기자가 전합니다. 태풍 링링이 충남 서해안으로 접근하던 오늘 오전 보령 소방서에 신고가 접수됐습니다. 강풍에 농작물이 걱정돼 집에서 나간 74살 최모 할머니가 숨진 채 발견된 겁니다. 이 트랙터 위에는 두꺼운 함석 지붕이 하나 있었습니다. 지금은 온데간데 찾을 수가 없는데요. 할머니는 이 트랙터 뒤에 있는 깨밭에서 일을 하고 있었습니다. 강풍이 불면서 지붕이 날아갔고 할머니는 20m 떨어진 옆집 마당에서 쓰러진 채 발견됐습니다. 제가 빠른 걸음으로 걷고 있는데 상당히 먼 거리입니다. 지붕은 할머니보다 더 날아가 집 뒤편 전봇대를 부러뜨렸습니다. 태풍 피해는 서해안에 집중됐습니다. 건물 옥상에 있던 구조물이 바람을 타고 한참을 가다 맞은편 카페를 덮쳤고 고압선이 끊어져 불도 났습니다. 많이 놀랐죠. 집이 무너지는 소리가 나갖고 우리 집이 무너지는 줄 알고. 오피스텔 건물 옥상의 통신탑은 부러졌고 경찰서가 내걸었던 간판은 망가졌습니다. JTBC 정영재입니다.